హలో అండి, ఇంకొక బ్యూటిఫుల్ మాటీలు అండి. అసలు చాలా చాలా ఉన్నాయి. కంప్లీట్ బ్లాక్ లో చేశాను. బుట్ట మాటీలు అండి. రియల్ సీజెడ్ డ్రాప్స్ వేసి సూపర్ గా ఉన్నాయి చూడండి. మనం వేసుకుంటే కూడా మనం నార్మల్ గా రెడీ అవ్వడానికి కూడా చాలా బాగుంటుంది. విత్ జుంకా పెట్టుకుంటే లుక్ అనేది చాలా బాగుంటుంది. ఇలా వస్తుంది మాటీలు అండి. ఇందులో కలర్స్ కూడా ఉన్నాయండి. కలర్స్ కూడా చూపిస్తాను. కోరల్లో ఉంది గ్రీన్ అండ్ పర్పుల్ కలర్ అండి. రూబీ కలర్ కావాలన్నా, ఫుల్ వైట్ కావాలన్నా కూడా మన దగ్గర అవైలబుల్ గా ఉంది. అన్ని రియల్ బీడ్స్ వాడాం కాబట్టి చాలా లుక్ వస్తుంది. మీరు దీని మీద విత్ సేమ్ బుట్ట వేసుకున్నారంటే కంప్లీట్ లుక్ అనేది చేంజ్ అయిపోతుందండి. చూడండి, బుట్ట వచ్చేసి మనకు పర్పుల్ కలర్ లో వచ్చేసి అండ్ మాటీలు కూడా పర్పుల్ కలర్ లో వస్తుంది. చాలా చాలా బాగుంటుంది. కావాలి అనుకున్న వాళ్ళైతే వాట్సాప్ చేయండి. రియల్ సీజెడ్ బీడ్స్ తో చేసి